心啊愁應開。哎哎哎哎喲，揚鞭心啊愁應開。陽春三月花似錦，鳥叫鮮花惹路人。高堂明𠊎來認親，主僕兩人離家庭。想𠊎子修，自幼摎鄰家小姐子博定親，已經年紀中成，奉了上親之命，前去蘇州認親。門廳上親屬多，鄰家小姐生來美貌非凡，知書達理。看天色不早，係𠊎快馬加鞭，趕快起行啊！一路之上好心情，快馬加鞭蘇州城，青山綠水好風景啊！啊，正月十五心歡喜，十分心歡喜。哈哈哈哈哈哈！原來係楊姑爺到來，請進。蘭香快來！ 來哩，來哩！恩公，到底麼个事情？先講定，再講細。 夫人朝思夜想，該楊姑爺到咧。 哈？姑爺來哩，係𠊎來去稟告夫人。 行去，行去。姑爺，請你稍等一時哈。聽講女婿已到府，後堂行出老岳母。 岳母。 賢婿一路風順。皇上，真是辛苦了。 岳母在上，請受小婿一拜。 哦，毋使恁多禮，來仔就好，來仔就好。請坐。 多謝岳母。 姑爺，請食茶。夫人，請食茶。老身本想愛喊人去接你，無想到賢婿恁遽就到。失禮啊，莫怪，莫怪。 不敢當，小婿因人情心急，故所馬仔也走得遽。 不錯，這正算係善良快婿。賢婿啊，且妹身體好無？ 承蒙岳母關心，家母安康。 嗯，盡好。 煩勞岳母，煩請岳父大人出堂，分小婿來拜見。 賢婿，若个岳父昨晡日奉到朝廷个命令，前往湖北，愛幾隻月後正會轉來。 啊？該正月新婚之事？ 賢婿，若岳父啊！來做主啊！小婿有母親在高堂，𠊎不與辭別，令其再到。 常言道，半分婿郎半分子，吾屋下就像若屋下共樣。 這…… 賢婿愛轉，莫非係𠊎招待不足？ 小婿遵命就是。 恁呢就著了哪！老身已命人擺下酒宴，為賢婿洗塵，賢婿一路辛苦，先到書房休息，一下再來相請。建功。 在。 好好伺候姑爺。 遵命，姑爺請。 多謝岳母。蓮池盼親疏，連連水漣漣，春烟里香 原來係姑爺來此看花。 蘭香，這位就係你家小姐無？ 毋係我家小姐，還有麼儕？小姐，姑爺來了。小 𠊎也為真啊衣冠，望百里艱難。子修，這廂有禮。 冤家萬福。 冤君啊，好啊，是啊，若干之年啊，是分啊，休啊，去啊，黃土片片啊，分相啊，依啊，嘆啊，聊表啊，心跳啊，無奈啊，此啊，是多有啊，不便啊。蓮花一泡旁池邊啊，貪婪鄉意呀，帶路出現啊。 蘭香，蘭香。小姐， 你𠊎帶路出現。 哈，𠊎俚正來一下呢，仰般看一下仔，又愛走了呢？ 多嘴，趕緊帶路回轉。 曉得。